วิปัสสนาไม่รู้เพียงรู้ตมะท่านเนี่ยวิปัสสนาตมะท่านภาวนาเนี่ยวิปัสสนาภาวนาตมะที่ဖြစ်အောင်ဒုဗ္ဗအောင်ပြုလုပ်ခြင်းကတခုပညာဖြစ်အောင်ဒုအောင်ပြုလုပ်ခြင်းကတခုအဲ့ဒီမှာသမထဘာဝနာဆိုတဲ့ကမ္မထအလုတ်ကမြတ်စွာဘုရားမပွင့်လည်းရှိတယ်မြတ်စွာဘုရားမပွင့်ခင်ကလည်းသမထကျင့်စဉ်တွေကိုအောင်မြင်မြင်ကျင့်နိုင်တဲ့ပုဂ္ဂိုလ်တွေရှိတယ်ရသဗျာတောင်းသွားပြီးနီးယူပြီးတော့ကျင့်ရတဲ့ဆရာကြီးနှစ်ဦးကတော့အာလာရကာလမနဲ့ဥဒကရမဗုဒ္ဓလို့ခေါ်တယ်။သူတို့နှစ်ဦးထံရသဗျာကိုယ်တိုင်သွားပြီးတော့နီးခံပြီးတော့ကျင့်ခဲ့တယ်။အဲ့ဒါသမထကျင့်စဉ်လို့ခေါ်တယ်။ဆံရသွားတယ်။ဝိပဿနာကျင့်စဉ်ကြတော့လမ်းပြမဲ့ပုဂ္ဂိုလ်မရှိဘူးရသဗျာကိုယ်တိုင်စိတ်ကူးဉာဏ်နဲ့ဆင်ញင်စဉ်းစားပြီးတော့ဝိပဿနာလမ်းကြောင်းကိုတွေ့ရှိဖော်ထုတ်ခြင်းပဲဖြစ်တယ်အဲ့ဒါကြောင့်မို့ဝိပဿနာလုပ်သည်ဖျားပွင့်မှဝိပဿနာဘာဝနာလုပ်သည်ဖျားပွင့်မှသာပြုလို့နိုင်တာဖြစ်တယ်ဘုရားမပွင့်မပြုလို့နာဒီလိုပြောတော့သမထမကျင့်ရဘူးလို့ပြောတာမဟုတ်ဘူးသမထလည်းကျင့်ရမှာပဲဝိပဿနာလည်းကျင့်ရမှာပဲအစွန်းရောက်သွားရင်ဘုရားဝိပဿနာဆိုတာဘုရားပွင့်မပွင့်လားဖြစ်လို့သမထကိုမကျင့်နဲ့လို့မပြောကောင်းဘူးကျင့်တယ်ကျင့်လိုက်တယ်သမထအောင်မြင်ဖို့ဆိုတာဓမ္မခရင်ပါတယ်မြတ်စွာဘုရားလက်ထက်ကယဟန်တော်တွေဟာသမထခြင်းစဉ်ခြင်းပြီးအောင်မြင်မှဝိပဿနာကူးကြတာဖြစ်တယ်အဲ့ဒါကိုသမထယန္တိကလို့ခေါ်တော့ပေါ့သမထကိုအောင်မြင်အောင်ကြိုးစားလိုက်ကြတယ်ပြီးတဲ့အခါကျတော့ဝိပဿနာပဲကုခုတယ်ဈာမယီကောင်းတဲ့ပုဂ္ဂိုလ်တွေဖို့သမထကိုကြိုးစားပြီးတော့မှဝိပဿနာကူးတာသို့မဟုတ်ပါရမီရှင်းတန်လာတဲ့ပုဂ္ဂိုလ်တွေဖို့သမထကိုကျင့်ပြီးမှအပ္ပနာသမารိထီအောင်ဆက်ရောက်ပြီးမှဝိပဿနာကူတာအဲ့ဒီနှစ်ခုရဲ့ဝိပဿနာကိုတိုက်ရိုက်သွားတယ်ဆိုတဲ့ဒီစနစ်ရဲ့စနစ်နှစ်ခုရှိတယ်အဲ့ဒီစနစ်နှစ်ခုတည်းမယ်သမထကိုအရင်ကျင့်ပြီးမှဒါအချိန်ယူရမယ်အများကြီးယူရမယ်အခုလို့ဆယ်ရက်စခန်းလေးနဲ့မရဘူးเนาะအများကြီးယူရမယ်အဲ့တော့သမထကိုအောင်မြင်အောင်ကျင့်ပြီးမှဝိပဿနာပဲကုမယ်ဆိုတော့မအောင်မမြင်မချင်းလုံးရမယ်ဆိုတော့တသက်လုံးလုံးရမယ်လို့ပြောလုံးနိုင်မလားတသက်လုံးနေ့တိုင်းဒီလိုပဲကျင့်နေရမှာတရက်မှမလို့ရအောင်တသက်လုံးလုံးရအိမ်ပြန်မှုမစင်စားနဲ့အလားသမထအောင်မြင်ပြီးဆိုမှဝိပဿနာကိုကုမယ်အဲ့ဒီသမထအောင်မြင်ပြီးမှဝိပဿနာကူးတဲ့ဤစနစ်ကမြင့်ဟိုဘကန်းကိုလှေစီးပြီးသင်္ဘောစီးပြီးမော်တော်ဘုတ်စီးပြီးကူးတာနဲ့တူတယ်တဲ့အဲ့လိုသမထကျင့်စဉ်မကျင့်မဲနဲ့ဝိပဿနာတိုက်ရိုက်သွားတာတော့လှေတွေသင်္ဘောတွေရှားမနေဘူးရေထဲဆင်းပြီးတော့လက်ပြစ်ကူးသွားတာနဲ့တူတယ်နှစ်ခုရှိတယ်အဲ့တော့ရေထဲဆင်းပြီးတော့လက်ပြစ်ကူးမလားလေရှားအောင်မလားတခုတော့လုံးအောင်เนาะလေရှားအောင်မလားအချိန်ရရင်တော့လေရှားအချိန်မရရင်တော့လက်ပြကူပေါ့ဒါပေမဲ့မနစ်အောင်တော့ကြိုးစားမှရမှာเนาะနစ်သွားလို့မရအဲ့ဒီသဘောတရားနှစ်ခုကိုမှတ်သားထားပြီးတော့ဝိပဿနာဉာဏ်ရှင်းတန်စေဖို့အတွက်သူလည်းအချိန်နေအများကြီးယူအောင်မှာပဲဖြစ်တယ်ဝိပဿနာဆိုတာထူးခြားတဲ့ရှုမြင်မှုတမားအပြင်ကြည့်နေရင်လူတွေဟာတို့ဟာစားစရာလည်းမပူရဘူးနေစရာလည်းမပူရဘူးကျန်မာရေးလည်းကောင်းတယ်ဘဝလေးဟာချမ်းသာတယ်လို့ဒုက္ခလို့ထင်နေတာတကယ်ကတော့
มินิสักกันมาอยู่เสียดุขารีพเช่นนี้ละก็ไม่ดีละไม่ดีละดุขาลุเทนนี่เลยบ่ขณะก็มาสิเรยุติยารีนันติยารีกุศลเดมามันนี่รู้อะไรดีใจไหมดีนี่แหละดีใจไหมโหมันนี่ก็เลยดีใจไหมมันนี่รู้อะไรดีอะไรอาทุเดโหนี่รู้อะไรดีอาทุเดเบมาดีอาสักคำวันนี้สุรากูกูจีเลยไหมสิกูหาสินี่เรื่องลูกเทียนนี่หรอกนิสัยลูกเลี้ยมันนี่เรื่องเอ็มยินนี่เซมจีเรื่องลูกเลี้ยมันนี่เรื่องทุกข์ทุกข์ลูกเลี้ยมันนี่เรื่องเทียนเอ็มยินนี่ก็ลงยินพิเดียลูกเลยมาหนีเลยอาดะตมาวารีเอรีปอมาพยามยามีมูลูเลยปอพยามยามีนะฮะมามีนี่ไม่พิเดกูมีนี่ละมาอยู่นี่ดีด้วยจ้าเอรีมาอยู่เนี่ยมีเยพยามยามดีมามีไหมอาดงอาดงสิมันนี่ก็งามหัวผู้มันนี่ก็งามหัวดอกผู้มันนี่ก็ยุติหนันนี่มหัวดอกผู้มันนี่ก็ยุติหนันนี่เลยมหัวผู้แต่ยามันนั่งเองก็ยุติหนันนี่เลยมหัวผู้อะคู่ยุติหนันนี่ก็คนอาหารก็ตัววิบสิโนอะคู่อาทิตย์อะคู่พยานี่ยังไม่ตัวนี่จ้าเลยเพื่อกูอายุมีจีมีรู้สึกเหรอมีสีนี่ละกูอายุมีจีมีสีนี่ละลูเรียมีกูตามาเห็นดีมีเรียมันเนี่ยเลยสิระเวสุดีเรียลูกเวทีนี่ละแต่มาโคจิไลเดียมสิระเนาะมันเนี่ยก็ยีเรียมสิบุเอร่าลูกเวกูกูมันเนี่ยก็ยูดีมสิระบุมันเนี่ยก็นันดีมสิระบุลูกแชมเปี้ยนตีอ๋อโจซาดาฮงฮงกว่ากูมีอะไรอายุสูงใจวิรชุมันเนี่ยก็อะไรมสิบุมันเนี่ยก็อะไรมสิระบุเนาะอ่ะคุณมาได้เงินเลยอ่ะใช่ไหมงาฮารีมาสิเราหูรู้ดิฉันมีจิ้มวิโรจิวจิไรพยองยินพยองยินเนี่ยอยู่ในเรศเราตริท่าจิเอริลูพยองลุยนี่เนี่ยตัวดีอะไรกูชื่อมีนากูวิปัตตนาลูกขอเลยถ้าว่าเซมจีนี่เรลูสิทธิ์เนี่ยที่เนี่ยเป็นไงกูขณะกูยี่ห้าพี่เปี้ยมูรีเนี่ยทุกข์ยองนี่ละพี่เปี้ยตัววิกูว่านิลูกเขาเนี่ยลูกสุราลีอับยาวตัววิมชิโร่เนาะนิลูกเขาเนี่ยลูกเทนนี่เด้อฮาลีอับยาวตัวเทนเนี่ยสิลีเลียบยาวตัววิเทนขยันอะไรอยู่กันเลยมชิโร่ยาวตัวสาลูตาลูเลยเขาเลยถ้าลูกเทนนี่สาลูตาลูเขาเนี่ยลูกเทนเนี่ยเทนเลียบยาวตัววิไอ้สาเลยถ้าเรื่องก็ยาวตัววิสาเรื่องเจ้าเลียบยาวตัววิมชิโร่เอแล้วกูลีเนี่ยถ้าวิโร่สิ่งนี้ต้องได้จริงถ้าหาเชื่อมุ่งเจมูรีเนี่ยน่าเชื่อนี่เลยเซมจีนี่รำหอบฟูดูข่ายเอาหนีราลุสราหุตีราวิบัตินาลุขอเลยแล้วนะคะกูอาบเช่นนั้นเดี๋ยวตัวดูเช่นนี้ละกูอาท้าวราลุสิ่งนี้เจเนี่ยตัวกัดขนาดลีเนี่ยปีปีตัวเลยเอริทโมหะก็ลงในเนื้อส่วนใดบ้างมั้งสิบุลุตีนี่ละนั่นด่าเล็กน่าอุตีละพี่ลูกด่าเล็กวิปัตนาลูกขอเลยสิ่งก็ตีเนี่ยตีเนี่ยมาดูไปเนี่ยทุชาเลยตีลูกที่ลูกได้ไปพูนอย่างตัวโตสับิจังก์มาโรวิวิดีหิอาการิหิอเนสารีเล็กนี่หิปัตนาวิปัตเนื้อสารุกันนั่นด่าส่วนเนี่ยปงใจมีอุณหติเราถ้าเราตีจังลงเพื่อนเนื้อสัตว์ก็นั่นแหละดูทำมีอุณหติเราวิวัฒนาลงขอเลยเป็นดีเป็นเช่นเช่นไอ้ทำมีอุณหติเราดีดีทุกชาติดีเช่นเดียตามันดีเราดีมหัศจรรย์ลูกเอราวิวัฒนาสุราปีนยาวขอเรื่อยลูกมาถ้าบุญเนาะแต่ไม่ถ้าสุราตมารีกูขอเรื่อยวิปัสสนาสุราปัญญาโอขอเลยเราวิปัสสนาเดียอาทุเดสุราขณิกาตมารีลุสุเรกุศลมาเด
ชุดยานเนี่ยนั่นเดียร์อแมนเดียร์ลีบออกมาคิดได้ขนาดใครดังเลยตีด้วยไหมตมารีลูซูเลยเอริคนี่ก็ตมารีเลนเนี่ยวิปัตนาลูลูยาเลยตมัตถะถูดองบีรอดลูถ้าจะรออุปสารตมาธิอัปปนาตมาธิถ้าเลวเลยมาบีรอดสิ่งเดียร์ยิ่งด้วยมาวิปัตนาคูราเอร่าตะคุเนาะทะเลวินลีริมาပြီးတော့စိတ်တည်ငြိမ်တော့အောင်နှစ်ရက်သုံးရက်ပြောကြတယ်မဟုတ်လားရိတ်သားတွေမှလည်းဟောတာပါပဲသမထထူတော်နေလို့ပြောတယ်မဟုတ်လားတမာရိရအောင်နှစ်ရက်သုံးရက်မှတ်ခိုင်းတယ်မှတ်ပြီးမှဝိပဿနာကူးသွားတယ်အဲ့ဒါကဥပ္ပစာရတမာတိထူတော်ပြီးတော့အဲ့ဒီဥပ္ပစာရတမာတိရဲ့အင်းအားကိုယူပြီးတော့အတိညာဖြောင်းလို့တာအတိညာမဖြစ်ဘဲနဲ့ဥပ္ပဆာနာသမารိထူတော်ပြီးဥပ္ပဆာနာသမารိတဲ့ရင်ပြန်ရောက်နေတတ်သေးတယ်နော်ရှေ့မတက်ဘဲနဲ့သမารိလုပ်ငန်းနဲ့ပင်ဆုံးသက်သွားတတ်တယ်အဲ့တော့ပညာဖြင့်အောင်ဝိပဿနာဉာဏ်ဖြင့်အောင်ကြိုးစားအထောက်ဖို့လိုတယ်လို့တော့ဝိပဿနာရှုတာကြတော့သမารိကိုတည်တန့်ထူတော်မှုမပြုတော့ဘဲနဲ့ခဏိကသွားသမารိသွားတယ်တချို့ကလည်းဟောကြတာရှိနေပေါ့တမာရီမထူတော်မင်းနဲ့ဝိပဿနာလုံးလို့မရဘူးလို့ဟောတဲ့ပုဂ္ဂိုလ်လည်းရှိမှာပဲဒါလည်းသူ့အမြင်နဲ့သူ့ဟောတာပေါ့နော်မှားသလားဆိုတော့မှားပါဘူးသူမဖြစ်တာပြောတာပေါ့သူမဖြစ်တာပြောတာအဲ့တော့တမာရီကိုတီးတဲ့မထူတော်မင်းနဲ့ဝိပဿနာတရားကိုသွားတဲ့ဤကိုသုဒ္ဓဝိပဿနာယာနိကဒုက္ခဝိပဿနာလို့ခေါ်တယ်သူကစာရဲပေထဲမှာတော့ရှိတဲ့အကြောင်းပြောတာအဲ့ဒီနီးကဘလို့ထူတော်ရတာတော့ခဏိကသမာဓိနဲ့သွားတယ်လို့ပြောတာအဲ့သမာဓိဆိုတာခွဲပြောရမှာပေါ့သမာဓိမထူတော်မဲနဲ့ဝိပဿနာဖြစ်တယ်လို့ပြောတယ်ခွဲပြောပါဆိုလို့ပြောအောင်ဝိပတ်ဥပ္ပစာရသမာဓိအပ္ပနာသမာဓိကိုမထူတော်မဲနဲ့ဝိပဿနာရှုလို့ရတယ်နော်ဥပ္ပစာရသမာဓိအပ္ပနာသမာဓိထိအောင်မကျင့်မဲနဲ့ခဏိကသမာဓိနဲ့ဝိပဿနာသွားလို့ရတယ်ခဏိကသမာဓိမပါရင်တော့ဝိပဿနာလုပ်လို့မရဘူးလို့လည်းမှတ်ထားအောင်တော့ကြရောပြီးတော့သမာဓိနဲ့ပြောလို့ရှိရင်လွဲမှန်းတော့တယ်နော်วิปัตตนาจิตเนี่ยปกติไปဖြစ်ပါစေวิปัตตนาญาณဖြစ်ဖို့အတွက်ဘာသမာဓိလိုအပ်တုံးခဏိကသမာဓိလိုအပ်တယ်เนาะခဏိကသမာဓိလိုအပ်တယ်ခဏိကဆိုတာခិតခဏအခိုက်တန့်အနေဖြစ်သွားတဲ့သမာဓိအဲ့ဒီသမာဓိမျိုးကတော့လိုအပ်သေးတယ်မထူထောင်ခြင်းရရတာကဘယ်သမာဓိတုံးဆိုရင်ឧបសារតមាធិ ਨੇ អបណតមាធិអីរីឧបសារតមាធិអបណតមាធិကိုទីជាមធុរောင်းមែន ਨੇ វិបត្តនាကိုតាយ៉ែឈិមជិមមកដែរဆိုရင်ខនិកតមាធិ ਨੇ ទွားខនិកតមាធិဆိုរាឈុလိုက်တဲ့အခိုက်ကလေးပေါ်မှာစိတ်လေးတည်ငြိမ်သွားတာကိုခនិកតមាធិခေါ်တယ်សាបិចានកမှာဘယ်လိုဆိုတော့ဆိုရင် ណ ாஹி ခនិកតមាធិវិណាวิปัตตนานามตัมปวะติ나히ခณิกะตมะติวินาวิปัตตนานามตัมปวะติခณิกะตมะติမပါဘဲวิปัตตนาဆိုတာမဖြစ်ဘူးတဲ့အဲ့ဒီစကားကိုကြည့်ရင်ตมะติ3မျိုးမှတ်ထားဖို့လိုတယ်เนาะឧបสาระตมะติอัปปนาตมะติခณิกะตมะติไอ้3ခုတည်းမယ်အင်းအားအနည်းဆုံးကခဏိကသမားတွေအဲ့ဒီတည်းနည်းနည်းပို့ပြီးတော့အင်းအားကောင်းတာကဥပ္ပစ္စဒသမားတွေအင်းအားအကောင်းဆုံးကအပ္ပနာသမားတွေခဏိကသမားတွေဥပ္ပစ္စရသမားတွေအပ္ပနာသမားတွေအဲ့ဒီထဲမှာဥပ္ပစ္စရသမားတွေအပ္ပနာသမားတွေမပါဘဲဝိပဿနာလုပ်လို့ရတယ်အဲ့ဒါသုဒ္ဓဝိပဿနာယနိကတော့ခေါ်တယ်နော်
ขณิกาธรรมารีมาป่าเวเนวิปัตนาลงลุรมยาบูขณิกาธรรมารีสุดีมาตีดันทุรนามโหเวเนวิปัตนาได้ยังเจนาอุสุลุเรเอธรรมธรรมารีสุราป่าเรลุสุราอุรตติทาบุสับปะจังก์มาเดคาระคาเปียวไลท่าสิเดธรรมารีกูมาทุรนเววิปัตนาสุเรลุสุดีมาอุปสาระธรรมารีอัปนาธรรมารีกูมาทุรนากูยินยนเนนะสาเรมาเลยลูกไปเจอระเด็ดขาเลยตมารีลูกเทียนชานีระหาอุสาระตมารีเนี่ยอะไรนะตมาท่าเช่นสิเนี่ยเช่นเนี่ยตมารีนักขู่เจอเลยเนาะตมาท่าเช่นสิเนี่ยเช่นอยู่เลยตมาท่านักขู่ตมารีนักขู่กูตีชามันเลวดอเวเนี่ยวิปัสสนาได้เช่นนั้นกูตัวด่าวิปัสสนาญาณิกานเออแล้วสุดละที่ทำไมวันนี้ได้เว้นนะครับก็ใจได้ปอกกับเว้นเลยยังหัวแบกับปอกกับเว้นมาละอะไรมาเล่นนับเอาสิเลยใจได้ปอกกับเว้นหัวแบกับเล่นนับเอาสิเลยใจได้ปอกกับเป๋ปอกกับเว้นเว้นไม่ยาวเปลือยละยาวเด้อถ้าจะมุ่งเป็นหลังยาวงาตัวตัวช่วงอิสระนี่มาปล่อยเอาเนาะงามามันเนื้อมามันเนื้อนี่มาจะมุ่งลุลุ่มหัวเวลุ่มเนาะหลานยาวหาสิเดโทษกูรู้เดหลานยาวหาเป็นหลานยาวงาตัวละเลยสระตีดีตีดีจะจัดตีบุลูเลยตอนบอกกับเวนับเสบายตอนเนี่ยบอกกับเวนี่เรื่องยืนนี่เนาะอะไรตอนนี้อะไรเนี่ยออกมาเนาะเราก็มีที่นักขู่เชื่อมีลูทีเนี่ยกรรมฐานทบีส่วนลูเชื่อกรรมฐานนั้นมีสิเดแต่กรรมฐานวิบัตินะกรรมฐานตัวมูบ่าวนาเนี่ยขอแม่ส่วนตมะทะภาวนาวิปัสสนาภาวนาตมะทะภาวนาสรว่าตมะรีကိုอุทิศပြီးတော့လုပ်တဲ့ရှင်းစဉ်วิปัสสนาဆိုတာปัญญาวิปัสสนาภาวนาဆိုတာปัญญาကိုတွေးပေါအောင်လုပ်တဲ့ရှင်းစဉ်ไอ้ရှင်းစဉ်နှစ်ခုထဲမှာတပီတော့တို့ตมะทะยันนี้ก็ตွားราบาဆိုရင်၄ရက်၃ရက်ตมะทะကိုထူထောင်ဥပ္ပစာရသမารီတော်သင့်သမารီလေးရလောင်ထူထောင်ပြီးမှဝိပဿနာကိုသွားမယ်ဒါလည်းမှန်တာပဲเนาะကိုကြိုက်တဲ့လမ်းဒီလမ်းဆိုရင်အဲ့လမ်းရွေးဩတမထာတွေမလုံတော့ပါဘူးချိန်ကြာတယ်ညံကိုပဲအဓိကထားပြီးလုံပါမယ်ဆိုရင်ခဏိကသမารီနဲ့ဝိပဿနာကိုသွားအဲ့ဒါကိုတုဒ္ဓဝိပဿနာယန္တိကလို့ခေါ်တယ်ပေါ့เนาะအဲ့တော့သမထထူထောင်ညာကြတော့ဗာနဲ့ထူထောင်လို့ဆိုပြဉ္ညာနဲ့ထူထောင်ရတယ်။အာယုံကပြဉ္ညာ။ပြဉ္ညာဆိုဒီမှာအမှန်တရားမဟုတ်ဘူး။လေဆိုလို့ရှိရင်ထွက်လေဝင်လေဆိုရင်ထွက်လေဝင်လေလို့လူတွေကသတ်မှတ်ထားတဲ့အမည်ပြဉ္ညာပုံမှာအာယုံပြုတယ်။နော်အဲ့ဒါလည်းပြဉ္ညာပဲ။အဲ့ဒီပြဉ္ညာပုံမှာစိတ်တည်ငြိမ်အောင်ကြိုးစားတာသမထเออวิปัสสนาได้ย้ายตัวเรามั้ยဆိုလို့ရှိရင်တော့วายောထရဲ့ตบาวะเตียပေါ်มาตั้วมาဖြစ်တယ်เนาะปัญญาပေါ်มาไม่ตั้วရဘူးလေလို့ခေါ်တဲ့ญามาလို့လေပါဠိလို့วายောวายောတဲ့ရဲ့လှူရှာမှုตบောလေးပေါ်มาฉีไซပြီးတော့ตั้วราจารย์วิปัสสนาလို့အဲ့လိုအကြမ်းမြင်အဖြစ်မှတ်ထားပါလမ်းကြောင်းနှစ်ခုကွဲပြားပြီဆိုတဲ့အခါမှာဝိပဿနာသီးပင်လင်းတစ်ခါနှစ်မျိုးခွဲပြန်တယ်နော်ဝိပဿနာကမ္မထာသီးပင်လင်းဝိပဿနာဘာဝနာသီးပင်လင်းနှစ်မျိုးရှိသေးတယ်တစ်ခုကရုပ်တရားကိုရှုပြီးတော့ဝိပဿနာအာထုံးမှလာနံတရားကိုရှုပြီးတော့วิปัตตนาเตียอถุมาล่ะอะสะเลมาติโล2ခုရှိတယ်เนาะဘာနဲ့စမလဲသမင်းမွေးကြီးထိုင်လိုက်တယ်ဘယ်ဟင်းစနိုင်ရမလဲဘာနဲ့စမလဲစဉ်းစားလိုက်တယ်ဟင်းညိုဟင်းအရင်တောက်ရမလားဝေတာကြက်တာအရင်ဆဲရမလားစကျင်တာတစ်ခုရှာရမှာပဲကမ္မဋ္ဌာန်းတရားထုတ်ပြီဆိုလို့ရှင်လေวิปัสสนาอัธรยินยุคก็สมาล่ะนังก็สมาล่ะชุกก็ชุบมาได้ไอ้คํามา
รูปปริกหาลูกขอเลยนางโอชิมาทาจารออารูปปริกหาลูกขอเลยสาวิจังออกมาตีตีชาจายีเรดาริยะตีชาจายีทาเลยรูปปาวนาอารูปปาวนาโตโมรูปปริกหาอารูปปริกหาโตโมรูปกรรมฐานกรรมฐานาอารูปกรรมฐานาสุวิปัสสนาเตียก็เว้ยอายุเนี่ยทับไปแล้ว2မျိုးควยไล่2မျိုးควยได้ขาจ้ะတော့ตํอาอาภิญยุคเนี่ยนั่นเนี่ยบ้ากว่าตรงสอติชุบปุคคุริอ่ะชุบสรอาการแท้ရှိတယ်สร้างจี้หลุเลยย่าတော့ชุบก็ติหลွယ်เมียนหลွယ်ผิดติด้วยจังรูปปริกหะสุบิชุบก็สาပြီးတော့วิปัสสนาลงๆเลยชุบปอมาอฉิคันအဲ့ဒီရုပ်ဘောကိုအခြေခံတဲ့အခါမှာယသဗျာကဓာတ်ကြီးလေးပါးပေါ်မှာအခြေခံတာဟာလွယ်ကူတယ်ဆိုပြီးဓာတုဝေါ်ဌာနကမ္မထံကိုဟောတယ်ရုပ်ကမ္မထံအထုတ်ခြင်းတဲ့ပုဂ္ဂိုလ်တွေအတွက်နန္တရားကိုအထုတ်ပြီဆိုလို့ရှိရင်တော့ရုပ်ကိုအမထုတ်ခြင်းမူနံကိုအထုတ်ခြင်းနဲ့ဆိုရင်အထုတ်ရင်ဘယ်အစားလို့ဆိုရင်ဖတ်တာလို့ဝေဒနာတို့ပုထင်ရှားရနန္တရားထဲမှာဝေဒနာဖတ်တာဝေဒနာဆိုတဲ့ဝိညာဉ်လို့ဆိုတဲ့နန္တရားကိုအထုတ်ပြီဆိုရင်ဖတ်တာရှုတော့ကကြည့်မယ်ဝေဒနာရှုတော့ကကြည့်မယ်ဝိညာဉ်လို့ခေါ်တဲ့စိတ်ရှုတော့ကကြည့်မယ်ဒီရှုတော့သုံးခုကနေပြီးတော့နန္တရားကိုအထုတ်မှာဖြစ်တယ်နော်အဲ့ဒါလေးတွေကိုသက္ကလုံလေးတွေစိတ်နေပြီမယ်လို့ကိုယ်စိတ်ထဲမှာမှတ်မိအောင်မှတ်တယ်ရုပ်ဆိုရင်ဓာတ်ကြီးလေးပါးကစမယ်။နာမ်ဆိုလို့ရှိရင်ဖတ်တာဝေဒနာဝိညာဉ်အဲ့ဒီရှုတော့ကနေစပြီးတော့ကြည့်တယ်။အဲ့ဒါလို့ရုပ်ကိုရှုတဲ့ကမ္မထာနာမ်ကိုရှုတဲ့ကမ္မထာဒါတွေကပရမတ္ထတရားတကယ်ရှိတဲ့ပုံမှာရှုတာ။အဲ့တော့ဒီမျိုးစုံရှိတဲ့ထင်မယ်ပုဂ္ဂိုလ်တစ်ခုတစ်ယောက်ရဲ့အကျိုက်အစ္ဆတရားသူစိတ်ဝင်စားမှုဆိုတာဖះကမှသိတယ်ဉာဏ်တဲ့ပုဂ္ဂိုလ်တွေကတော့ဘုန်းကြီးတို့ကတော့ယံဟောတာနော်ယံဟောရမှာသူပါကြိုက်တယ်ဆိုတာမသိဘူးမသိသည့်အတွက်ကြောင့်ဖះဟောတဲ့တရားတွေကနေပြီးတော့လူအုပ်ထဲကိုခဲလုံးနဲ့ပက်လိုက်တာထိတဲ့လူထိမထိတဲ့လူမထိဘူးပေါ့သို့တော်မြတ်စွာဘုရားဟောထားတဲ့တရားတော်တွေဟာတဝိရဲ့ယင်နဲ့မရောက်ရင်တဝိရဲ့ယင်နဲ့တော့ရောက်တော့မှာပါအဲ့တော့ဟုတ်ပြီတပည့်တော်တို့ဝိပဿနာတရားအထုတ်ပါပြီဆိုတဲ့အခါကျတစ်ခုချင်းတစ်ခုချင်းနေတွေ့အောင်ကြည့်အောင်တစ်ခုချင်းနေတွေ့အောင်ကြည့်အောင်အဲ့တော့တရားအထုတ်နေတယ်ဆိုတဲ့အချိန်မှာတော့လူတွေကမျက်စိဖွင့်ကြည့်နေမှလည်းမဟုတ်ဘူးနားထောင်နေမှလည်းမဟုတ်ဘူးเนาะနှာခေါင်းကလေအနံ့ကိုအဓိကထားကြည့်နေမှလည်းမဟုတ်ဘူးလျာကအရသာအတွက်လေအဓိကထားကြည့်နေမှာမဟုတ်ဘူးအဓိကတော့ဘာလို့ဆိုထိုင်နေနေရမှားတယ်ပြောတယ်ဒီနှစ်ခုကတော့မသိကျင်လို့မရဘူးသိနေမှာလည်းရှိတယ်ပေါ့နော်နောက်ပြီးတော့စိတ်အတွေးတွေအဲ့ဒါလေးကစပြီးတော့ကြည့်အောင်ပြောတာတော့အကုန်လုံးပြောမယ်အစားအနေစပြီးဝိပဿနာတရားဖြစ်ပုံမြတ်စွာဘုရားဟောထားတဲ့အတိုင်းလေးဖြစ်ပုံအဲ့တော့ကိုဒီလိုတရားထိုင်နေမှသာမဟုတ်ဘဲနဲ့တခြားအချိန်မှာတရားထိုင်နေလို့မဟုတ်ဘူးဆိုတဲ့အချိန်မှာကိုယ်တဏ္ဍမှာတတိရှိနေဖို့ပညာရှိနေဖို့ဒါလေးချက်တတိပညာဆိုတာစာဖို့တတိရတာပြောတာမဟုတ်ဘူးအိပ်ဖို့တတိရတာတခြားတွေတတိရတာပြောတာမဟုတ်ဘူးဘာကိုတတိရမှာတော့ဆိုကိုယ့်ရဲ့တဏ္ဍာမှာဖြစ်နေတဲ့သဘာဝတရားတွေကိုတတိယဖို့တတိရှိနေဖို့ကဲဟုတ်ပြီကိုယ်အာယုံဆက်လိုက်တယ်မျက်စိနှလုံးဖွင့်လိုက်တယ်မျက်စိနဲ့ကိုယ်မျက်စိမြင်ကွင်းထဲမှာမြင်စရာအာယုံတစ်ခုရောက်လာတယ်ရောက်လာတဲ့အခါမှာဘာရဲ့လို့မစင်စားနဲ့မျက်စိဖွင့်ရင်မြင်မှာပဲသိကြတယ်เนา
อะไรมาเมื่อสิ่งตะคุเมื่อสิ่งได้ปล่อยได้มีเสียอายุงตะคุนักคุเพียงไม่ต้องเอาเอร่ากูไปตีท่าเลยดูมีเนี่ยบ้ามีเนี่ยตาท่างามาเมื่อสิ่งสิ่งได้เมื่อสิ่งเนี่ยมีนู่ยอะไรหาตะคุพี่ตัวเลยเอร่ากูเจ้านักคุลูกขอเลยด้วยยาตัวดำมาเมื่อสักอย่างลูกขอเลยด้วยยาปฏิสัมเวียนนันตบดีเลยทีนักคู่เจ้ามีปีมาอธิษฐานใช่ไหมเมษีเย่เมษาอายุเย่ทีนักคู่ส่งไล่ปีสุราเน่สิกลีปอล่ะเมษีสิกลีมีเนี่ยสุระติอธิลีปอล่ะเอริมาสินาจีเมษีสุราฮาชูเดียดเด็ดเด็ดเผ็ดเด็ดมีเสียอายุสุราเลยเวชูเดียดเด็ดเด็ดเผ็ดเด็ดมีสีเนมีเสียอายุที่นักคู่จอมพิวปีโนมีที่สิกลีปอล่ะเอริมาสินาเลยงามมีสีสีเลยมีเสียอายุนี้ด้วยเลยพี่มีนที่ใส่ในเพื่อนละเพื่อนพี่เส้นอะไรมีสิ่งอะไรทาวรามาฮอบูพี่สีนี่เลยยาดับเสด็จช่วยชาบยองเลยนี่เลยยาเออแต่เวจีมองอะไรเลยมีมันนี่ดันนี่ยาวิสุดาดูทาวราสีนุมามอดายองอะไรดิมีสิ่งอะไรที่เราชาเย่ยังมุชีเลยมีเสียเส้นอายุเนี่ยเลยเปลี่ยนเลยนี่แล้วเราตามมาเป็นจีบส่วนดีเนี่ยจีเนี่ยว่าสูงอยู่นี่เนี่ยโตยิ่งคุณเราสาวอุจิเนี่ยถ้าเลี้ยงเลยทำไมดีเนี่ยมาสรุปเช่นนวสเจนนวารีสิทธิ์อะลูที่เป็นสวยสาวีนิบุกอุจิเนี่ยดูตัวเราไม่อะไรเจ้ากุญจิดคุณสาวอุจิเพี้ยนเนี่ยที่เจ็บเปลี่ยนเลยมั้ยจีเจ็บยองเลยมูดีอดีตพูดยองเลยมูกสาระไปเนาะเราทำมาเพียงกว่าจีเลยมีเนี่ยมีสิ่งอะไรขายมีมูมีสิ่งมูมีสิ่งได้พออะไรไอ้เยี่ยงสุดเลยมีเสียอายุงานเลยขายมีมูมีสิ่งมูนักขุสโลนี่ยองเลยได้แต่ตัวสิ่งเลยเอริยองเลยได้แต่ตัวสิ่งเลยมีสิ่งเนี่ยเส้นอายุงูจอมอยู่บีพอแล้วเนี่ยมีดีสิ่งเลยอ่ะปลุกลูกบีใครมามาโรดีท่านเนี่ยมีกับวิลาเรลุมันเดียตีมาเวมีสิ่งอะไรพิเศษด้วยเนี่ยเส้นอายุเนี่ยอะไรพิเศษพยองเลยเอริพิเศษพยองเลยเนี่ยยานนักขู่กันเนี่ยบีพันธุ์ไปเลยเนี่ยมีดีสิ่งเลยอะไรเว้ยพยองเลยต่อมาเว้ยพิเศษต่อมาเว้ยอะไรลิตรวิจิตรตามมาถึงกับบาลูขอเลยมาตรวิยาบุสุเรศกาวเลยมามาทานเลยยาสับยากาตามมาถึงกับบาสุระมันตรวิบุพยทายละเนาะก็มาทานเท่าไหร่มาตรวิเนี่ยลูกมาพยเนี่ยบ่เข้าพยว่ามาบ่มาตรวิยาไม่หาเอ้มาตรวิเนี่ยบ่ฝ่ายดีสุมีมาตรวิเนี่ยบ่ผู้ดีสุเรมีมาตรวิเนี่ยเอ้มาตรวิเนี่ยตาดีมาตรวิเนี่ยจันนารีมาตรวิเนี่ยดอบานเนี่ยมันด้วยเนี่ยทว่าท่านเนี่ยมันด้วยเนี่ยอะไรเราไม่ด้วยเอาแต่ยาตัวโบเนี่ยประเด็นเนาะด้วยอ่ะมันด้วยยังไม่ใช่ปุ๊บเนาะไอ้ดอกตามมาถึงกับแบบเชี่ยวด้วยฮอบีงามามีสิ่งสิ่งงาแกวิมีสิ่งมีสิ่งอุ้ยเลยมีมามาบุ๊บโอ้ด้วยจีเลยมีสิ่งราชีบายเป็นมากฮาลาเฮนเลนีบ้ามาจีจามีสิ่งดมุญญาจีมาไม่เนี่ยมีมามามันมีมูไอ้ดอกเมื่อสิ่งเล่สิ่งเล่มีเสียเล่สิ่งเล่ที่นักขู่จะมีที่สิ่งลีพิลาเล่ไอ้ดอกเมื่อสิ่งสุราเล่ทาวรามอบูยิ่งใหญ่ยองเลยนี่เลยยาพิเดมีเสียอายุสุราเล่ทาวรามอบูยิ่งใหญ่ยองเลยนี่เลยยาดับพิเดเอริยิ่งใหญ่ยองเลยพิสิ่งนี่เลยยานักขู่กูสวยผิวปีรพิเดมีที่สิ่งลีอ่ะเป็นโลกปีรทาวรามเช่นไหนมาเลยดาเสดานีปาลิลูกพี่ยังยศพี่ยังฮอร์งับปลุกฮอร์ดาพี่ยังฮอร์พมุฮอร์มาฟุนอ๋อยศพี่ยังก็
ดีสักคนสักประเดี๋ยวสักรูปีสักอุปสรรคสักคู่วิญญาณได้นั่งติงกันที่พัดโตอะไรมาสักคู่อานิสารูปาอานิสาเอทีดันด้วยยังพิจารณาเสวะสลินเสวะที่ลูกหัวตระไอตัวมันเนาะอานิสาทุกขังวิปริณามาธรรมอเนสัตตัมบูตังวิญญาณังอเนสัตตัมบูตังอเนสัตตัมบูตังกุฏโณเนสังปเวทติอเนสะจังผิดละเตบาวะเตยาติเบมะเนสะผิดมะเลโซโลรากะตีดะเตอเมงะมุยเตตาตมีติเบมะมะตีเบะสิมะเลจิโรโซโลเรปะอ๋อญัสสีอะสินดินะโกจองปิ้วปิ้วสักขวิญญาณเสยผิดเตญาติก็เลยไม่มีหูเส้นอายุก็เลยไม่มีหูไม่มีได้อย่างนึงสวดอยู่ภิรมีที่ใส่ผิดไอ้มีที่ใส่ที่เบมามีมั้ยล่ะลูกณ롱ด้วยมาถ้าวิปัตตนะเนาะแล้วตะคูชื่อตะเส้นโตไล่เอาตัยนันติงอธิผัดโตญาติเยอะสินเยอะอธิใส่เยอะที่3คู่ส่งไล่ได้อาคามาผิดปอละได้อย่างก็บารู้สึกอายุเนี่ยที่ด้วยได้ผัดตาสิทธิ์เนี่ยที่ตรึดดาสิทธิ์เนี่ยที่ตรึดหมู่อ่ะบลาเปลี่ยนเนี่ยมาโกกายะโหล่ะที่ตรึดเนี่ยคํามาเอ่ได้อะยาปู่ได้อะยาคุณรู้ซ้อมยาดีส่วนเอ่ล่ะเนี่ยตรึดไล่ดูอ่ะเอ่ไล่ท่าผิดตัวล่วยยาดีปู่ราเนี่ยตรึดปู่ไล่ท่ามาราเนี่ยตรึดมาไล่ท่าผิดตัวเนาะไอ้ลูกที่ตรึดหมู่นี่ดินันทยามาแล้วก็สิเนญาติเยอะสิ้นเยอะมีที่ใส่เยอะต้องกูป้องส่งไล่ได้ค่ะมามีที่ใส่จอมผิดบ่ล่ะได้ผัดตาลุสุเลยอายุเนี่ยที่ด้วยหมู่นี่ผิดล่ะไอ้ที่ด้วยหมู่เยอะที่ไก่หมู่อ่ะบลาเปลี่ยนท่านเนี่ยมาเปลี่ยนท่านน่ะไม่เปลี่ยนท่านน่ะสิ้นซาจีโกชิลาพี่แล้วตัมยาดีซาจีจั่นเนี่ยลูกนี่บาผิดเลยตัมยาดีซาနေราโหជីပြီးတော့เตยอยู่ล่ะเลยအဲ့ဒါနန္ဒရားရဲ့ထိခိုက်မှုလို့ခေါ်တယ်။ထင်ရှားတယ်လေ။ကိုယ်လာမထီပဲနဲ့ကြောက်တတ်တဲ့လူဟာသင်္ကုတ္တကြီးကတရေကြီးလာနေပြီလို့ညာထဲမှာထင်ရင်ကြောက်ပြီးတော့ဒူးတုံတာ။ကိုယ်လည်းမထီဘူးလေ။ထီတာလည်းမဟုတ်ဘူး။ကြောက်စိတ်ကနေဖြစ်ပေါ်လာတာ။အဲ့ဒါမျိုးကိုဖတ်တာလို့ခေါ်တယ်နော်။အဲ့ဒါလို့ဖတ်တာဖြစ်လာ။မြင်တဲ့အခါမှာလည်းပဲဖတ်တာဖြစ်တယ်။အဲ့ဒီဖတ်တာဖြစ်လာတဲ့အခါကျတော့อ๋อ3ခုส่งมาဖြစ်လာတဲ့ဖတ်တာလဲဘယ်မှာမြဲမလဲမမြဲတဲ့အကြောင်းတွေကိုဆွဲပြူလာတဲ့ဖတ်တာဒီဘယ်မှာမြဲမလဲဖတ်တာဝိဆေယဝေဒနာထီသည့်အားလျော်စွာဆောင်းရသည့်ဆိုရင်နှွေးနှွေးလေးဆိုရင်ကြိုက်တယ်အေးအေးကြီးဆိုရင်မခံနိုင်ဘူးနှွေးရသည့်ကျတော့အေးအေးလေးဆိုရင်သဘောကျတယ်အပူကြီးဆိုရင်သဘောမကျနိုင်ဘူးအဲ့တော့ဖတ်တာကိုအကြောင်းပြုပြီးတော့စိတ်ခံစားမှုတွေဖြစ်လာပြန်တယ်ဖတ်တာကလည်းမမြဲဘူးစိတ်ခံစားမှုကလည်းမမြဲဘူးမမြဲတဲ့ဖတ်တာကြောင့်ဖြစ်တဲ့ဝေဒနာစိတ်ခံစားမှုကဘယ်မှမြဲမလဲလို့ဒီလိုရှုရမှာအဲ့တော့ဝိပဿနာရှုတဲ့အာယုန်တွေကဘယ်နှခုဖြစ်သွားတော့ဆိုမြင်တဲ့အခိုင်လေးမှရှုနိုင်တဲ့အရာတွေဟာမျက်စိကိုရှုလို့ရမယ်မျက်စိနဲ့မြင်တဲ့အဆင့်အာယုန်ကိုရှုလို့ရမယ်နော်ဒီနှစ်ခုစုံချင်းကြောင့်ဖြစ်ပေါ်လာတဲ့မြင်သိစိတ်ကိုရှုလို့ရမယ်သုံးခုစုံချင်းကြောင့်ဖြစ်ပေါ်လာတဲ့ဖတ်တာကိုရှုလို့ရမယ်ဖတ်တာကြောင့်ဖြစ်လာတဲ့ဝေဒနာကိုရှုလို့ရမယ်၅ခုအဲ့ဒါဝိပဿနာရဲ့တရားရဲ့အာယုံကိုယ်ခန္ဓာကိုယ်ထဲမှာတွေးအောင်ရှာအဲ့ဒီ၅ခုအဲ့ဒီ၅ခုတွေးအောင်ရှာမှတွေးမှဒါဝိပဿနာဖြစ်မှာနော်တွေ့ပြီအဲ့တော့တွေ့အောင်ရှာမယ်ဆိုဘယ်လိုတွေ့အောင်ကြည့်မလဲမျက်စိဆိုလို့ရှိရင်ဘယ်လိုတွေ့အောင်ကြည့်မလဲမျက်လုံးကြီးနဲ့ကိုင်ကြည့်မနေနဲ့မျက်စိမျက်လုံးကိုတွေ့အောင်ဘယ်လိုကြည့်မလို့ဆိုရင်အော်သက္ခုပ္ပတာဆိုတာပြင်မဲ့ကအာယုံအဆင်းအာယုံအရိတ်တည်းရဲ့ထင်ဟတဲ့အရာပါလားဓာတုရဲ့သဘောတွေ့သွားဓာတုကိုတွေ့တာနော်
เอริลูลาเทนามาชีโรอุสิงจองดองกันผิดตัวมันยิ่งเท่าจีไรมันเนี่ยมาอับยังไม่ก็ยิ่งดีเทนเลยเอราลูเอกุมยันลูเนี่ยมาอับยังไม่ก็มีเสียอายุนี่ยิ่งลาเทนเอริยิ่งกูพันยูดัดเด็ดบอดียาดียาสีไปถ้าดูยาบอดด้วยละเนาะเราก็มาทานเนี่ยจ้ะทีมยันลูยี่ยูจีอามาโมหูทีมยันลูยี่ยตบ่าวลีอูจีอามอ๋อยิ่งเทนเนี่ยตบบาลายิ่งกูพันยูไหนเนี่ยตบบาลาถ้าจะคุยด้วยละเราเนี่ยคือเส้นอายุก็มีเนี่ยขาจาระอ๋อมีลูกเนี่ยมาลาวิเทหัดได้แต่บ่บาลานาเรจะตัวมันเทมุกได้ดียิ่งดีฮะมีลูกเนี่ยมาแต่เทนนะนักเขาเนี่ยมาเลยมันเทมุกชามาเลยมันเทมุกกูกายาเลยบ้ามาลามเทมุกมีลูกมาแบบเทนอ๋อมีลูกมาลาเทนเนี่ยเส้นยิ่งเลี้ยวจีบีโรอ๋อมีลูกมาเทนได้แต่ยิ่งตัวบ่บาลาเออชาวนาคุดด้วยนะเอรินักคุปองซาเลลูมีนที่สิ่งเล่าพอละเร่มีมันตีละออดีสิ่งเล่าจะมีมันตีละบ้างต้องคุปองเลยเด็กค่ะอายุเนี่ยสิ่งเนี่ยส่งด้วยตัวมือสุราลีพาละเร่สิ่งขันรามูรีอุทวละเร่ตามยาดีสารามีนุชินตีอยู่ละเดลูเนาะตีอยู่ละเดลูดูยังสิ่งเดิมพัฒนาสุราพอละเราวีรนาสุนักวัลไลละก็เนี่ยมันก้ามุสเลยวิรณาลีรีนักอะไรล่ะเราวิรณาสุราอายุเยียดาวขันสามุพัฒนาสุราอายุเนี่ยใส่ที่ด้วยมุสเลยที่ตัวลีรีชูทองกันนี่พี่เลยชิไลลุชินหุยพัฒนาเดียร์เยอายุนี่งาอุปเชมตัวเอาละเนาะเสกุรูปะเสกุวิญญาณะพัฒนาวิรณาดิงาอุเอริงาอุกูไปไม่แน่แน่ชูในหมู่ลูกเด็กแต่ยาสอบยาปีได้กับทางอัตตุปีเนาะเราได้ค่ะอัตตานี่น้าเลยดีใจไหมมาถ้าอัตตานี่น้ากูว่ามีสิพ่วนด่าลูกมีสิแบบนี้น้าได้มาอัตตานี่จานี่เรื่องสู้ใจจีเลยโอ้น้าน้าดีอัตตากูขยันวิจิตรบริยาบาลาอัตตันนี่นาเรมาเทหัลลาเจนตบอดียาบาลาอ๋อนาอัตตันตรุณะกูปองสุภีรผิดลาได้หาจารอจาติไสกลีผิดลาได้จาติไสกผิดลาลุตองกูส่งมีหิผัตตะสุเรไสเนอายุส่งสีมุผิดลาได้ไสเนอายุส่งสีมุผิดลาหิแล้วก็ไสขันษาหมู่สุราปอลาได้ถ้าหามาผิดมณีตัวตุตวานี่เรออัตโนมัติหลุดเยอะแต่ว่าว่าใจผิดนี่เลยอย่าเลยที่ใจไม่ตอบมาเลยดูการตอบตาสีลุ่มยาวูได้รู้ตาลุ่มยาวูตู้ผิดเส้นได้อะไรผิดตัวไอ้เจ้าแม่ตอดับตาระตาดายุสาลุ่มเยอะเลยเช่นตอดับตาระตาดายุตอดับเวียนพัฒนาเวรนะเอริงาอุดีวิปัตนาช่วยแม่อายุงาคูขมัดจาระขามาเลยไปชูเลยกูเดียร์ทุนนี่รู้ตั้งใจอะไรรู้ชูเลยรู้ยากเนาะนักเขาเนี่ยก็นั่นเลยไปดีใจไหมนักเขาสุราอันนั่งกูใครอยู่ในเนตบัวหานักเขาอันนั่นดีนักเขาเนี่ยมาลาเทหัดเดออายุนตบัวอดีนักกูจะเอาอยู่บีโร่นั่นเนี่ยนั่นยาเรสุราตีเรตีสีขันดาวิญญาณสีต้องกูส่งเงี้ยเนาะที่ด้วยละมุพัตตาขันธามุวิรณะฮะตัวนั้นงากุไปต้องกูกายะกรรมฐานไทยนี่เลยจ้าจ้าไทยเนี่ยก็เอากับปูยิมปูละเลยมาเยี่ยมมาเมย์เอร่ากูอายุมีวิโรจิไลเมย์ถ้ากรรมฐานอายุนึกคุยยามเมย์โอ้กายะปตาราสุราที่ด้วยมุเรกูใครอยู่ได้ตบอบาลาน้องก็อูเรอีเรมาเรเปาะเรต้องกันเนสุเรปฐวีเตโสวายโสุเรติตบริยาติพุทธบายุกูทายนี่เรเนี่ยมาเยมาเรลุเปาะติมาเวปูเยปูเรลุติมาเวเอเยเอเรลุติมาเวเนาะไอ้นี่อปูเอเอมาเปาะตบอติพุทธบายุเยตบอไอ้นี่พุทธบาเนี่ยกูกายะเนี่ยป้องซะไล่ได้อาคาบาผิดตรงกายะวิญญ์ที่มันดีเด็ดใส่เพื่อเด็ด
ก้าวเย็นเสพเช่นจิตต้องกูปองไล่เด็กค่ะปองส่งเย็นยามเช้าบ่อนอะไรก็พัดตาเสกขันธ์ธรรมุริยาวิรณาโอ้อะไรมาเลยเว้ยงาคุเตียชุลุยาเตียริกุมีอาจิเว้ยทำไมโมเรียเห็นนี่เรามีอาดีเนาะมีอาดีเลยชุไอเทียฮารีเลยหูชุลุยาพี่วิสุเรขาจาระชาเรมาจอดาระเลยจะคุปยาเอริสีวาวิญญ์ทวินสาเรเฉยทวินสาเรเฉยมาสีวินสาปเดสารูปรติสาปเดสาอุปิสติสีวินสาปเดสารติสาอุปิสติสีวาวิญญาณได้นั่นเองที่ฟัดโอ้เลยสาวิสุเรขามาเลียเย่เลียดีอยาดากูขายอยู่ได้เด็ดบ่อายาดาดีเลียบอมาที่ศาลาดาเด็ดพอที่นักุจะเล่าหายอยู่ดีจีเป้อะไรนักุจะเอาอยู่บีรับเชื่อบอลอะไรที่สิ่งการสิวาวิญญ์ลูกขอเร่อะไรสิวาวิญญ์ต้องกูป้องส่งไล่เด็กข้ามาเลียเย่อายาดาเย่สิวาวิญญ์เย่เลียดีสิเย่ป้องไล่เด็กอ่ะพัดดาพัดดาเชื่อหลานลูกศิษย์นักวิรณาเชื่อหลานเลยที่มาเล่ต้องไอ้เรื่องนี้มาเล่าด้วยจ้าจ้าเส้นทางเมื่อส่วนแต่ชาติไหนนั้นนักขุศีดีไอ้ทั้งเส้นทางนี้นะพ่อวิโรเปรโลวาเรขามาเปย์ยาดาด้วยละล่ะมาราด้วยละล่ะพาด้วยละมาราด้วยละเข้าใจมั้งล่ะเปย์ยาดาตัวเราลิเนี่ยองวาเลมาด้วยละศีลวิตเอาเลยค่ะปูเรเอเรตีระล่ะศีลวิยาข้าเรงันชูเรตีระล่ะข้าระเวตีปูระเอระยันตีระมาล่ะอาศีลวิยาเอเนบีกอฟิยาเอเนบีกอฟิยาปูไลท่าเอระก็สิวาวิญญ์เนี่ยมาใช้เนี่ยยาดีเอระนี่อุปยจันทร์อ่าล่ะทวินสาเรค่ะมาทวินอะไรมาไลท่าอุปยจันทวินอะไรเปียวนาเบย์ยอเอร่ายาดามโหฟูมาเจนเปียวเจงอ่ะปฐวีปฐวีสรเลียเยกิสามโหฟูปฐวีเยกิสารุกายาวิญญ์กายาปตาราเยกิสาพิเดะแล้วมุสาเลเดะข้าจารอต้องกุมารุยารกายาวิญญ์เนปัตเตระเลมารุยามะขานะวิญญ์เนปัตเตวิโรเลมารุยามะพอรู้รู้สิสาไลเดสากะอนังอะยินยะพออีรู้สุญีเรอนันบาลุษิญสาลุมะยะเนาะงะญีนันญีบาซอเอ้อะสาลุมะยะเอ้อะร่อชากะอะยินตีระหมอบุนักข้องกะอะยินตีเดปะซักกะอะยินตีเดพี่ร่อวาไลโดมาอะยาตาอะนอมะลาสุบะตุจะเห็งกาตีนี่ก้าววาจิไลว่าจีไลลุชินเปียวเรมาเรเวยินดีมาเวปีมาปะซะเดชาบองอะคาเรสว่าเปียวละน้อมมาตีละทะเญ่แค่ว่าไลลุชินเนี่ยทะเญ่เปียวเรมาเรอะยินดีเดพี่รอมาโชราตีเดภาษาซาไอ้นี่ปฐวีโหเรนบ่กายปะตาระเนี่ยกายวิญญ์เยขานะปะตาระเนี่ยขานะวิญญ์แต่จะมุลุลูรีซาเรอะซาซาเรมาอนันก้องเลยลุถ่าเดเนาะวาลุปิรุยาเนี่ยลุกถ่าเออเป้จ่อลีจุ๊จุ๊จุ๊วาเรขาจารอตันยาดาขันนาสีติเรนะเรมจุ๊จุ๊จุ๊สุเรอตัน4บายาดาขันนาสีติรอตรวิญญ์เนี่ยผิดเปลี่ยนเนี่ยไอ้มาปะสักกะซาราตรส่งเนี่ยลุสิ้นซามิเดพ่อเนี่ยกูว่ากูสงสัยตุ้ยจิไลไอ้อะไรกုံตุ้ยกုံตุ้ยเออด้วยไล่ด้วยอ๋อชาจิภารีนอกถ้าด้วยดีตรงกูด้วยหมัดหาเออกรรมฐานทุเดสุราขณะกูเรมาผิดปอนี่เดตบาวาติยาริด้วยอ๋อจิจิมเอผิดเดบ่เนาะอารมณ์ปองไล่ได้กะสกุตโตตะกานาสีวากายาลุอารมณ์ปองไล่ได้กะจารอสีวากายา5กุผิดตัวเนาะเอริ5กุงางาลี25ชุเสียอายุมอง25อูยะตาบ่ามาไม่จีเว้เน
้วยมีราดิเปลี่ยนมีรอฉิดาญาสีเนี่ยมีไงราดินาเรก็จาไงราดิเปลี่ยนสิ้นซาลุป้อละราจารธรรมอายุลุขอเลยทีเตียธรรมก็เปล่าหมูธรรมอายุรูปายุแล้วหมอบุตรายุแล้วหมอกันายุแล้วอติผิดตัวอติผิดตัวได้หาเรียธรรมไอ้ธรรมอายุนี่กูมนะเนี่ยตีเลยมนะดีธรรมอายุนี่กูตีได้แต่ตบเดียนันเดียธรรมดีอยู่เดียนันเดียย่อยไอ้นี่มนะเนี่ยธรรมนักสงกูตีได้จ้ะมโนวิญญาณุขอเลยไอ้นี่มโนวิญญาณต้องกูส่งไล่ได้คำว่าพัฒนาเวรณาไอ้รถตัวเลยงากูเพลาร์เนาะอารมณ์ปนเอกามาตัวระตัวระชาวบ้านมาตัวระเดบาร์เดบาร์มางากูจีสระเป็นคุชิร์ต้องสิชูเกตต้องสินั่นล่ะชูเกตต้องสิฮะได้ใช่เนี่ยเชิงนี้เรื่องมันจีบีร์ไอ้ชูเกตต้องสิเรียดยาเย็ดบ่าวมาดยาดีกูที่เนี่ยชาจะปอลาวีสระเอกามาถ้าก็ชาวนาก็ตีได้ตัวมีอะไรสิได้เลยเนาะไอ้รีน่าวจาระชูนี่เลยเชิงเลยมาพารีตูเดตีละมาร้องสุรุษมันมีอะไรตัวนี้ตีละไหมมันมีเช่นอย่างจินดาเสียมาเขาเนี่ยทุกข์ขาดตัวนี้ตีละไหมทุกข์ขาดตัวนี้ตีละเรื่องขามากลัวได้บ้างไม่เชื่อผู้สุรีนั่นตัวนี้อะไรตีละไหมไอ้รีจาระมาตีระนาปริญญาเสงอยาวละอคุตีระญาตปริญญาอคุลุญาตปริญญานี้เนี่ยกูเยดวาระ6บามาเทหละเรอายุนี่กูตีเอาอะยินตีเอาจุซามาจุซาพี่เรคามาบ่เมียดาริสรากูตีลาพี่ส่งพะနိုင်ลาโลชิงตีระณปริญญาตีระณปริญญาผิดละพี่ยิงงาเย็นน้องอะเทนนี่เรเมียเรสรามะหอบบาลาเมียเรสรเออเทนกูเผชาနိုင်เนปาหานะปริญญาฉันได้เรื่อยๆที่อุเบกษาในเนี่ยปานาปริญญากูลุยยาเรลุที่เนี่ยเนาะที่อุเบกษาในเนี่ยอัตตาลุที่มีเนี่ยที่อุเบกษาในเนี่ยปานาปริญญาปริญญาตัวมากูยินเห็นนั่นลงเนี่ยมาพิจารณาวิสัยเอราวิปัตนาลัญญามดเดตัววิไม่ได้เป็นเช่นนั้นมาพิโรลุที่ใดเมื่อตัวนี้มาพิจารณาไอ้ใดที่นี่เรื่อยที่ดีตดีเนี่ยปัญญานักูป้องซะพี่รอตีดีที่อดีตเนี่ยกาถาโลษิยินเนี่ยมาโลภะแล้วมันลาနိုင်เนาะโทสะแล้วมันลาနိုင်เนาะโมหะแล้วมันลาไอ้ฉันเนี่ยมาคุยรีนัวรีโมยเอาบาลงว่าฉันขัดจ๋าหมดล่ะเอ้อะแล้วกูกูฉันขัดทาผู้วิปัตนะเตียอัธุเตศีลเนี่ยณโลเนมากิเลสตาริมาล้วมโมอ๋อจูซาอัธุနိုင်ญาภาสิกุนตรีงานกันในเยาว์